ดีค่ะพี่น้อง มาเด้อ มาเด้อ มื้อนี้นิกสิพาเฮ็ดหยัง ปั้นแล้วล่ะพี่น้อง ปั้นแล้ว ปั้นแล้ว มื้อนี้สิพามาจี่ข้าวทาไข่เนาะค่ะเนาะ นั่งปั้นอยู่โดนเติบแล้วล่ะ ผัดลืมตั้งกล้องพี่น้องเอ้ย เบิ่งสภาพนิกเด้อ มื้อนี้บ่ออกไปไสเลย หนาวหลาย ข้างนอกหิมะขาวอากลากอยู่พี่น้อง นั่งอยู่หน้ากองไฟก็เลยเฮ็ดข้าวเหนียวหมูปิ้งให้ลูก แล้วก็เลยจี่ข้าวทาไข่กันนะ ว่าซั่นดอก มื้อนี้เอาหมูปิ้งมาโชว์สิลูก สักไม้สิ ลูกก็นั่งกินอยู่ข้างๆ นี่แหละ จะโชว์หมูปิ้งนะคะ เห็นบ่จ้าพี่น้อง หมูปิ้งทำเสร็จไปแล้ว แต่บ่ได้เฮ็ดคลิปดอกเด้อ ผู้ใดอยากให้นิกเฮ็ดให้เบิ่งนี่ คอมเมนต์มาเด้อพี่น้อง อันปิ้งเตาใดยายนิกหมูปิ้งเจ้าก็ปิ้งนี่ล่ะพี่น้อง นิกผัดลืม กะเบิ่งหน้ารถนี่ มันเงียบๆ อยู่มื้อนี้ จักแม่นอีหยังบุ เอาชีวิตจริงๆ นี่ล่ะให้เบิ่งเนาะพี่น้องเนาะ นั่งเว้าเรื่องนั่นเรื่องนี่หลายกะย้านพี่น้องเบื่อนั่นนะ กะเอาวิถีชีวิตแต่ละวันนี่แหละ มาให้พี่น้องดูเนาะ นั่งปั้นข้าว จี่ข้าวทาไข่ แต่ว่ากะสิถ่าให้ไฟมันนั่นเป็นถ่านจักหน่อยเนาะค่ะเนาะ เพราะว่ามันยุบไปเทื่อนึงแล้วจ้า จี่หมูจี่หยังมันอ่อนไปเทื่อนึงแล้ว บัดทีนี้ก็มาปั้นข้าวทา เดี๋ยวสิมาพาจี่เนาะค่ะเนาะ เดี๋ยวมาคอยดูกันนะคะ อาจสิให้ลูกนั่งจี่หรือแม่สินั่งจี่ก็บ่ทันได้รู้เนาะค่ะ รอชมตอนต่อไปนะคะพี่น้อง มาจ้ะพี่น้อง ปิ้งแล้ว ปั้นแล้วก็มาจี่เนาะ นี่ก็สิค่อยนั่งผิงมันไปเรื่อยๆ จ้า บ่ฟ้าวเด้อพี่น้องเด้อ หมู่เจ้าได้หยังกินแลงกินงายกันเนาะจ้า นี่ก็อยู่กินแบบง่ายๆ อยู่แบบบ้านๆ ล่ะพี่น้องจ๋า อยู่เมืองนอก จั่งใดคือมาสั่งนั่งจี่ข้าว นึ่งข้าวเหนียวหมูปิ้งแท้ ยายนิกเพิ่นสิว่าเนาะ อยากหยังก็เฮ็ดกินพี่น้อง ซื้อกินก็ได้บ่ หมูปิ้ง ข้าวเหนียวหมูปิ้งอยู่ตามร้านอาหารไทยมีนะคะพี่น้องจ๋า แต่ว่าข้าวจี่มันบ่มีเด้พี่น้อง แล้วก็บางบ้านเพิ่นก็บ่มีเตาผิงคือนิกเนาะ เพิ่นก็จี่บ่ได้จ้า เพิ่นก็สิเป็นบ้านสมัยใหม่ มันก็สิแบบว่าเป็นไฟฟ้าแหมจ้า เสียบมันก็สิเป็นควันลุกจั่งซี้ล่ะ เป็นเปลวไฟลุกจั่งซี้ล่ะ แต่ว่ามันบ่เป็นฟืนเนาะ นี่ก็เลยมาพาพี่น้องจี่ข้าวเอาบรรยากาศซั่นล่ะจ้า ก็เบิ่งไปเรื่อยๆ เนาะพี่น้องเนาะ เดี๋ยวจี่ข้าวให้มันเหลืองก่อนจั่งสิให้พี่น้องเบิ่งเนาะ เรียบร้อยค่ะพี่น้อง มาจี่ข้าวบัดทีนี้ นี่ก็สินั่งไกลจักหน่อยเด้อพี่น้องเด้อ มันฮ้อนๆ เด้ อันจี่ออกซื่อนี่มันสิเป็นทรงใดเนาะ แต่เก่าคันจี่บ่ออกซื่อนี่มันงามงามเด้พี่น้อง จี่ออกซื่อนี่มันสิเป็นทรงใดเนาะ เนาะ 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 อยากให้นิกเว้าเรื่องหยัง ถามอีหยังนิกมาได้เด้อค่ะพี่น้อง ยินดีรับฟังรับชม คำติเตือน คำติชมนะคะ คอมเมนต์มาได้เด้อพี่น้อง ยินดีรับ เอา มันคือว่าจะสิได้แล่นหน้าแล่นหลังนี่แท้ เอาค้างไว้จั่งซี้เนาะพี่น้องเนาะ เดี๋ยวขอเอาเหล็กเป็น อยู่นี่ อยู่นี่ นะคะ เดี๋ยวสิจี่ไปเรื่อยๆ พี่น้อง มันสิยาวเนาะ มาค่ะพี่น้อง มาเบิ่งบัดทีนี้ มาดู มาดู ใกล้แล้ว ใกล้แล้ว เห็นบ่จ้า ใกล้แล้ว ยังไม่ได้ทาไข่นะคะพี่น้องจ๋า เดี๋ยวจี่ไปอีกจักพักเนาะ เดี๋ยวจะใส่ไข่แล้วเด้อพี่น้องเด้อ เกือบไหม้พี่น้อง มา เรามาใส่ไข่กัน ในไข่นี่ก็มีน้ำปลานะคะพี่น้องจ๋า เฮ็ดได้ส่ำใดก็กินส่ำนั้นล่ะเนาะ ก็คือบ้านเฮาแล้ว ใส่ไข่ไป รอบแรก รอบแรก มาจ้ะพี่น้อง ใกล้จะได้กินแล้ว สำคัญก็ตอนใส่ไข่นี่ล่ะพี่น้อง มันสิไหม้ มันสิเละ มันสิหยังก็ตอนนี้ล่ะ กินดูดู รอบสอง รอบสอง หมุนดูๆ เด้อจ้ะพี่น้อง คันเอาใส่ไข่แล้วหมุน หมุน หมุน ว่าซั่นมันไหม้พี่น้อง ว่าซั่นมันไหม้ ไหม้ก่อนสุก อีกจักรอบเนาะพี่น้องเนาะ แล้วก็ได้กินแล้วค่ะ อยู่บ้านเฮานะ ย่างเข้าตลาดก็ได้กินแล้วเด้นี่แหม จี่ข้าวทาไข่แหมเนาะ สุกแล้วค่ะพี่น้อง สีสัน ข้าวจี่ทาไข่นิกเนาะ ไหม้นิดๆ ค่ะพี่น้องค่ะ แต่ว่าก็แซ่บคือเก่าล่ะเนาะ มากินนำกันเด้อค่ะ แซ่บพี่น้อง แซ่บ